ศตวรรษบ่งชี้ เพิ่มด้วยศก 14 แห่ อัญเชิญไตรรัตน์ล้ำเลอคุณ เดชแห่งจอมกษัตริย์อดุลยเดชแล้ว อำนวยส่งสมบุญญาณดิรกดิเรกแห่ เสริมเพื่อสวภาคแพร้ว เพียบพร้อมสุภมงคลนา อายุวัฒน์ยืนหยัดยั้งยืนยง ธนวัฒน์สมประสงค์สฤทธิ์ได้ สิริวัฒน์ยิ่งดำรงลือเรื่อง ยศวัฒน์ยังสถิตหื้อแห่ห้อมเนืองนอง พลวัฒน์มีก่อเกื้อกิจก๋าร วรรณวัฒน์พิไลพานผ่องแผ้ว สุขวัฒน์เปี่ยมเกษมสาท สมเจตนานอ อุปัทวะตรายแคล้วคลาดพ้นผ่องภัย ทรงการส่งเสริมสวัสดิ์สิริจงนิรัตติใส พลันโสมนัสได้อภิวัฒน์อเนกอนันต์ มงคลประดามวลก็สิล้วนวิเศษวิสัน โชคชัยก็ครบถ้วนอภินันท์เฉลิมฉลอง โรคาพยาธิสัพพะภัยอันตรายหรือผอง บรรดาอุบาทว์ต้องและก็ทุนนิมิตและมวล หมู่อัปมงคลลือก็พ้น ณ พลัน ณ ถ้วน มงคลก็สมควร สิริสวัสดิ์พิพัฒน์บูรณ์แล ด้วยเดชามหิทธิคุณบุญญาฤทธิ์ สิ่งศักดิ์สิทธิ์พิสารส่งดำรงหนุน เพียบเพรานุภาพเพิ่มเติมเจือจุน เสกสมดุลอำนวยอวยโชคชัย ขออ้างองค์พระมหามณีรัตนปฏิมากร จำรัดนิรัตติใส องค์สมเด็จพระสัมมาสัมพุทธจอมไตร โลกภิเชษฐเศรษฐวิสัยได้อวยปอน อ้างพระหุลานุสาสนีศรีพุทธศาสตร์ ล้วนพิราชหลักธรรมคำสั่งสอน ดลจิตใจ๋หื้อเสวย ด้วยธรรมธร สิ้นอาวรณ์วุ่นวายคลายทุกข์ตรม อ้างคุณสงฆ์ทรงศักดิ์สิทธิ์อัครเลิศ มิ่งมหิทธิเอื้ออดุลบุญญาสม ควรดำรงสงฆ์วิมุตติสุดนิยม ผู้อบรมตนดีมีคุณธรรม อ้างบุญญาธิการท่านพรหมเมธ ผู้เรืองเดชเลิศวิสิทธิ์ลือล้ำ ทั้งรูปพรหมอรูปพรหมสมควรนำ หนุนเนื่อง ซ้ำส่งเสริมเพิ่มมงคล อ้างเทวามหาศาลท่านเรืองฤทธิ์ แสนศักดิ์สิทธิ์ที่เกริกไกรในห้วงหน แห่งกามาวรภูมิคุ้มครองดล โสตถิผลสวัสดิภาพตราบนิรันดร์ อ้างพระสยามเทวาธิราชเจ้า ผู้คุ้มเหย้าครองเมืองเรืองฤทธิ์สรร พระเดชาธิคุณมิ่งสิ่งสำคัญ โปรดมุ่งมั่นคุ้มครองป้องภยันตราย อ้างองค์กษัตราธิราชเจ้า วชิรเกล้าผู้ประเสริฐเลิศล้นหลาย เปี่ยมบุญญาบารมีมีมากมาย นำสุขหมายมงคลดลสวัสดิ์ อ้างผองคุณป้อแม่เลิศผู้ประเสริฐอุปถัมภ์ค้ำจุน อัฏฐวิบูลย์มนุนเนื่องเฟื่องพิพัฒน์ สิริสวัสดิ์พรหมวิหารบันดาลดี อ้างคุณครูบาอาจ๋ารย์ไพศาลแสน ทรงคุณแม้นชี้นำธรรมวิถี ผู้สอนสั่งโอวาทานุสาสนี หื้อเด่นมีวิชามาคุ้มครอง จุ่งรวบรวมสวมเสริมเติมเต็มสุข หมดความตุ๊กข์โศกมลายหายหม่นหมอง สิ้นโรคาพยันอันตรายหลายคันคลอง เล่ห์ร้ายเหลี่ยมลอง เสื่อมสิ้นสมจินตนา อายุมั่นขวัญยืนรื่นเริงนัก ทรัพย์สินจักสมมาตรปรารถนา อำนวยศรีสิริสวัสดิ์เพียรพัฒนา ทรงยศถายศนันดรศักดิ์จักเกรียงไกร จงแกร่งกล้าสามารถองอาจยิ่ง ผิวพรรณมิ่งเรืองรองแสนผ่องใส ผ่องไพรีพินาศปราศเพศภัย เสริมพิสัยเกียรติถวัลย์มั่นคง จตุรพิธพรชัยหื้อมั่งพร้อม ชีวิตพร้อมเปี่ยมประโยชน์โสตถิผล จงปรีเปรมเกษมศาสตร์บันดาลดล อวยอิทธผลเรืองสฤทธิ์นิจนิรันดร์ จึงน้อมมากล่าวหื้อญาติโยมสาธุชนได้อยู่สิกสุขสบายกั๋นทั่วหน้า เนื่องในเทศกาลมหาสงกรานต์ปี๋ใหม่เริ่ม ณ วันนี้ วันสังขารล่อง เฮาต้านตังหลายก็คงจะได้เริ่มกระทำบำเพ็ญสิ่งตี้ดี ตี้งาม ตี้เหมาะ ตี้ควร รายการเสียงธรรมนำสุข หรือเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามแลงของวันนี้ ก็เป๋นประจ๋ำวันอังคารตี้ 13 เมษายน พุทธศักราช 2562 64 ได้ดำเนินชีวิตมาเถิงวันนี้ วันนี้ก็เป๋นวันเริ่มสังขารล่องของแต่ละคนแต่ละท่าน สัพเพ สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ ธัมมา อนัตตาติ สิ่งทั้งหลายทั้งปวงไม่เที่ยง เป๋นทุกข์ มิใช่ตัว มิใช่ตน บังคับไม่ได้ ในนั้น 1 ปี๋ 365 วัน วันตี้เฮาต้องกึ๊ด ต้องพิจารณา ต้องตรึกตรอง พินิจพิเคราะห์ว่าบัดนี้เฮาดำเนินชีวิตมาเถิงช่วงไหนเวลาใด จ๋ำเป๋นจะต้องฮู้ว่าชีวิตตี้แต่งเติมแต่งแต้ม ต้นไม้ออกดอก ต้นไม้ดอกไม้หรือแม้กระทั่งหญ้าหรือวัชพืช เติบโตในโลกมีหลากหลาย หลายหลาก หลายชนิด บางชนิดก็อยู่ในตี้สูงอุดมสมบูรณ์ด้วยดินฟ้าอากาศ บางชนิดก็เกิดในตี้แล้งแค้นต่อน้ำ บางตี้ก็อยู่เพียงข้างตาง บางตี้ก็อยู่ในกลางป่า บางตี้ก็อยู่ท่ามกลางหิมะ รอวันตี้ผลิใบในฤดูของตน ชีวิตเฮาต้านตังหลายก็เจ้นเดียวกั๋น ป้อออกศรัทธาญาติโยม ชีวิตคนเฮาก็คงบ่ต่างกั๋นกับใบหญ้า ใบไม้เนาะ มันเหลืองมันก็หล่น คนเฮาก็เหมือนกั๋น บางคนก็เกิด บางคนก็แก่ บางคนก็เจ็บ บางคนก็พลัดพราก บางคนก็ล้มหายต๋ายจาก วันนี้ก็มีข่าวเถิงแก่มรณภาพของพระเจ้าพระสงฆ์ ท่านพระครูวรมงคลพิบูล อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำพูน อายุ 70 กว่าปี๋ก็ได้เถิงแก่มรณภาพ พระคุณเจ้าวัดแม่โจ้ ตำบลหนองหาน อำเภอสันทราย ก็เถิงแก่มรณภาพ วันนี้สองรูป แล้วก็บ่ฮู้ข่าวแถมก็หลายวัดอยู่ ก็คงบ่ฮู้เนาะ เพราะฉะนั้น ชีวิตเฮาต้านตังหลายดำเนินชีวิตมาวันนี้มีก่ำไฮเนาะ บางคนเกิดเป๋นชีวิตตี้อุดมสมบูรณ์เทคโนโลยี บางคนก็เกิดในตี้ห่างไก๋ทุรกันดาร เฮาอาจจะกึ๊ดว่าเลือกบ่ได้ตี้จะเติบโตเติบใหญ่ แต่สิ่งสำคัญเติบโตอย่างใดก็หื้อมีความหมายของก๋านเติบโตวันโตคืน ก๋านพัฒนาก็คือก๋านทำหื้อเจริญ บางคนกึ๊ดว่าจะเป๋นดั่งความงามของกุหลาบ แต่ก็แฝงไปด้วยหนาม คือความเจ็บปวด รวดร้าวของชีวิต บางคนก็ใจ๊ชีวิตเป๋นร่มไม้ใหญ่ตี้มีคุณค่าแก่สรรพคุณตังหลายแก่นใจ๋ ใบคือกำอู้ กิ่งคือความเมตต๋า ปรารถนาดีต่อผู้พบหันได้พัก เป๋นร่มไม้ใบบัง ร่มไม้ใบเบา ร่มไม้ใบเงาเนาะ แต่บางคนก็เป๋นดั่งต้นไม้เป๋นบ่มีพิษ แต่หื้อโต้ษกับคนตี้สัมผัสใก้ชิดสนิทสนม บางคนก็เป๋นต้นยาตี้หื้อคุณกับผู้พบหันและได้เจรจาคบหา สิ่งนี้ทำหื้ออาตมาภาพกึ๊ดไป เฮียนไป พิจารณาไป ได้รับความเจ็บเพราะก๋านกระทบกับต้นไม้ตี้เกิดข้างตางพ่อง มีใบสีเขียวชุ่ม แต่ลำต้นมันมีหนาม แต่เมื่อเดินไปก็พบกับต้นไม้ใหญ่ ชีวิตเฮาต้านตังหลายก็เหมือนกั๋น โดยเฉพาะความเป๋นผู้นำ ผู้นำครอบครัว ผู้นำหมู่บ้าน ผู้นำวัด ผู้นำหน่วยงาน ก็เหมือนกับเฮาเดินไปจนหนาม โดนไปข้องสะดุดก้อนหิน กรวดหินดินทราย จนใส่เหลี่ยมโต๊ะ ก็เจ้นเดียวกั๋น หื้อผู้คนได้นั่งเนาะ ดอกไม้ เป๋นเหมือนดอกไม้ ดอกหญ้าในป่าปูน ตี้หื้อความสวยงาม ก๋านใจ๊จีวิตของแต่ละคนก็เหมือนกั๋น ระหว่างตี้เฮาบ่ฮู้ตั๋ว แต่ก่อนนี้เฮาอาจจะบ่ฮู้ บ่าเดี่ยวนี้เฮาอายุเกิ่งร้อย เฮาย่อมจะมีความกึ๊ดวิจารณญาณของความเป๋นผู้ใหญ่ ความจริงความเป๋นผู้ใหญ่ ความเป๋นแววผู้นำ มันเกิดขึ้นตั้งแต่น้อย บ่ว่าใผ อาตมาภาพนี้ทราบว่า เข้าใจ๋ว่า และก็ตรองตั๋วเองว่าเริ่มตั้งแต่อายุ 16 17 น่ะ เพราะความกึ๊ดเป๋นผู้ใหญ่มันเกิดขึ้น อย่างเปิ้นเล่นกั๋น อย่างละอ่อนเฮาก็บ่เล่น ชอบคบกับคนใหญ่ ผู้ใหญ่ ครูบาอาจ๋ารย์ อยู่กับครูบาอาจ๋ารย์ ได้สืบทอด สืบต่อ สืบยาวสาวกว้าง ครูบาอาจ๋ารย์เปิ้นก็แนะตรงนั้นตรงนี้ กอเหย ขอเหย เณรเหย ใหญ่มาแล้วอย่างอั้นอย่างอี้ อันเนี้ยก็เหมือนกั๋น เฮาก็ได้ฮับก๋านถ่ายทอด เป๋นทอด เป๋นทอดมา เพราะฉะนั้น อาจจะทำหื้อใผบ่ต้องเสียใจ๋ บ่ต้องได้ความเข้มแข็งตี้เจ็ดน้ำต๋า เฮามีความตุ๊กข์ เฮามีความลำบาก เฮามีความตกล่มตกจ๋ม แต่เฮาก็บ่เกยละพยายาม ก๋านฮ่ำก๋านเฮียน ก๋านเขียนก๋านอ่านก็เหมือนกั๋น เฮาก็สามารถทัดเทียมเขาได้ คนตี้เก่งก็อยู่ได้บ่เมิน ญาติโยม คนตี้ขนาดก๋าง อย่างเฮาต้านตังหลายนี่แหละ คนตี้บ่เก่งแต่ขยันหรือขายันนี่แหละไปได้ไก๋ เพราะฉะนั้น อย่างวัชพืชตี้ส่ายไปไหวมาน่ะ ต๋ามลม ชีวิตอย่างงดงาม มีชีวิตอย่างงดงาม แม้ฤดูกาลจะเปลี่ยนผัน แต่ความมุ่งหวังบ่เกยเปลี่ยนไป แต่สิ่งตี้ติดต่อก็คือจะพัฒนาตนหื้อเป๋นต้นไม้ตี้มีแก่นแน่นหนา มีความรู้คู่กับคุณธรรม มีคุณวุฒิ คุณภาพ และก็คุณธรรม ความจริง ญาติโยมสาธุชน จักมีกิ่งเมตต๋าต่อเปื้อนมนุษย์ จักมีลำต้นซื่อตรงต่อความดี บ่คดในข้อ บ่งอในกระดูก บ่งอไปต๋ามความชั่ว จักมีใบไหว ผลิออกดอกผลจากกำอู้ก๋านกระทำตี้ดีต่อผู้ใก้ชิด บ่เป๋นใบไม้และดอกไม้ตี้มียาพิษต่อผู้พบหัน เจรจาผ่านฤดูร้อน คือความเจ็บปวดแสบร้อนจากกำอู้ กำดูถูกหัวเราะเยาะเย้ยกระทำของคนอื่น ผ่านฤดูฝน หรือน้ำต๋าจากความเศร้า ผ่านฤดูหนาว ด้วยก๋านฝึกฝนและอดทนไปสู่ฤดูใบไม้ผลิ ก๋านเติบโตและก๋านพบกับความสำเร็จดังตี้ใจ๋ตั้ง จะเนิ่นนานแสนนานเพียงใด จะตั้งใจ๋หื้อมันสำเร็จไปต๋ามนั้น ชีวิตคือก๋านต่อสู้ ปัญหาคือประสบก๋ารณ์ ความอดทนคือความสำเร็จ ความกึ๊ดตังสามประก๋านนี้ ญาติโยม หล่อหลอมเฮามาเป๋นผู้เป๋นคน เป๋นตั๋วเป๋นต๋น เป๋นบุคคลตี้มีภูมิฮู้ภูมิธรรม สร้างชีวิตงานหื้อดีทีเดียว จ้วยหื้อเกิดแนวกึ๊ดในก๋านบริหารชีวิตหื้อดีขึ้น และถูกต้อง สิ่งตี้ทำหื้อเฮาฮู้ว่าชีวิตต้องต่อสู้ ฮู้หน้าตี้ เป๋นเจ้าอาวาสก็ฮู้หน้าตี้ เป๋นพ่อหลวงบ้านก็ฮู้หน้าตี้ เป๋นนายกเทศมนตรีก็ฮู้หน้าตี้ เป๋นหัวหน้าครอบครัวก็ฮู้หน้าตี้นะ ในหน้าตี้ก๋านงานตี้ทำนั้นน่ะ ย่อมก่อหื้อเกิดบทเรียนตี้มีค่า มีงานสำคัญอยู่ มีงานหรือสิ่งใดพ่องตี้สำเร็จได้ โดยปราศจากความพยายาม ความอดทน และก๋านลงมือทำ ก๋านแก้ปัญหาชีวิตต้องฮู้หน้าตี้ หน้าตี้เพื่อตนเอง สังคม ถึงแม้จะมีอุปสรรคพ่อง แต่อุปสรรคนั้น เมื่อเฮาก้าวหน้าไปได้ จึงจะฮู้จักก๋านเติบโต ตี้ผ่านทั้งความเจ็บปวดและก๋านสูญเสีย ฉะนั้นบางอย่างอุปสรรคจึงเป๋นอุปกรณ์หลอมหล่อคนหื้อเก่งขึ้น ปัญหาเป๋นเครื่องมือสร้างคนหื้อสมบูรณ์ หากทะเลไร้ซึ่งมรสุม จักมีนักเดินเรือตี้ช่ำชองได้อย่างใด ถ้าเฮาฝ่าคลื่นฝืนลมได้ ชีวิตเฮาก็มีค่า มีคุณ มีประสบการณ์ สมภาคภูมิใจ๋ตี้ได้เกิดมา อยากจะมีชีวิตตี้แข็งแกร่ง ข็งแรงแต่บ่แข็งกระด้าง ทัดทานฝ่าคลื่น เปิ้นจึงบอกว่าชีวิต ทะเลย่อมมีคลื่น ชีวิตจะราบรื่นเพราะมีอุปสรรคนะ ฝ่าคลื่นฝืนลม เพราะการเดินทางของชีวิตต้องอาศัยความแข็งแกร่ง ทั้งยังต้องมีจุดหมายคอยนำวิถีแห่งชีวิตของแต่ละคน จะถึงจุดหมายปลายตางหรือความสุข ความสำเร็จใฝ่ฝันในนั้น ต้องใจ๊กลวิธีนำตาง และก๋ำลังใจ๋ตี้เข้มแข็งอย่างมหาศาล ความภูมิใจ๋ในแต่ละคนแต่ละท่าน เป๋นสิ่งตี้ดี ถ้าภูมิใจ๋นักเกินไป จ๋นก๋ายเป๋นพูดข่มคนอื่นกั๋นโดยทั่วไป เพราะฉะนั้น เฮาจะก๋ายเป๋นคนคุยโวโอ้อวดนะ ความภูมิใจ๋ควรจะเก็บไว้ เปิ้นว่าน้ำขุ่นเก็บไว้ตังใน น้ำใสเก็บไว้ตังนอก ความมั่นใจ๋ในตั๋วเองเป๋นประก๋านสำคัญ ถ้ามั่นใจ๋มากเกินไป จ๋นก๋ายเป๋นคนบ่ฟังใผ จะก๋ายเป๋นคนหยิ่งยโส โอหังนะ ความฮู้เป๋นสิ่งสำคัญต่อความสำเร็จ ถ้ามีความฮู้นักจ๋นกึ๊ดตั๋วเองว่าถูกเสมอ เฮาจะก๋ายเป๋นอีโก้นักเกินไป ความอ่อนน้อมจะทำหื้อเฮาเป๋นคนน่าฮัก แต่ถ้ามีนักเกินไปจะก๋ายเป๋นคนยอมทุกคน เฮาจะก๋ายเป๋นคนอ่อนแอนะ ถ้าเฮายอมอ่อนน้อมเกินไป เปิ้นฮ้องว่าหวานเจ๋นปอขมเอ้นะ เปิ้นว่าอั้นนะ ความจริงจังจะทำหื้อเฮา หื้อคน หื้อเฮาดูมุ่งมั่นนะ ความจริงจังนี่นะ แต่ถ้ามีนักเกินไปจะก๋ายเป๋นหวังผล หวังผลลัพธ์สูง จะต้องเป๋นอย่างอั้น จะต้องเป๋นอย่างอี้นะ เฮาจะก๋ายเป๋นคนเครียดตลอดเวลา แก่เกินวัยนะ ความนิ่งจะทำหื้อเฮาดูสุขุม ถ้าเฮามีนักเกินไป เฮาก็จะเป๋นเฉยแฉะนะ เฉยแฉะ ปื๊นบ่แห้งสักเตื้อเนาะ เฮาจะก๋ายเป๋นคนไร้น้ำยานะ บริหารตั๋วเองหื้อสมดุลหรือสมดุล ภูมิใจ๋แต่เคารพคนอื่น มั่นใจ๋แต่พร้อมรับฟังคนอื่น อ่อนน้อมแต่แข็งแรง บ่ได้แข็งแรง มา อ่อนน้อมแต่แข็งแกร่งนะ จริงจังแต่มีความสุข นิ่งแต่มีพลังนะ ญาติโยมสาธุชน อันนี้คือศาสตร์แห่งความสมดุลนะ ภูมิใจ๋แต่เคารพคนอื่น มั่นใจ๋แต่พร้อมรับฟัง อ่อนน้อมแต่แข็งแกร่ง จริงจังแต่มีความสุข นิ่งแต่มีพลัง คือศาสตร์แห่งความสำเร็จ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันนี้ นำเอาสาระอรรถธรรมกำสอนมาเป๋นปฏิภรณ์ก๋ำลังใจ๋หื้อทุกคนทุกท่าน ได้กระทำบำเพ็ญกั๋นแล้ว เพราะฉะนั้นเปิ้นบอกเอาไว้ว่า เขาสั่งปิดวัด มัดเจื้อกประตู๋ แต่มากึ๊ดดู มันทำบ่ได้ เรื่องก๋านทำบุญสุนตานนั้นไซร้ มันกู้คนไทยเมินแล้ว ห้ามกิ๋นห้ามตาน มันปากาดแก้ว หื้อปิดข่วงแก้วอาราม ถ้าบ่เจื้อตุ๊ ขอหื้อไปถาม ปี๋ใหม่เถิงยามเขาตานขันข้าว ป้อแม่สอนมาตั้งแต่เก๊าเหง้า เขาตวยต๋ามมาบ่ละ กั๋วแต๊ก็คือหมอ ขอบอกไว้นะ กั๋วจะเสียหน้าเสียเจิง เขาป้องกั๋นแล้วกว่ามันจักเถิง มันก็กระเจิงเพราะจ้วยกั๋นต้าน เรื่องห้ามสุมกั๋นเขาก็ตึงย้าน แต่เรื่องห้ามตานยากแต๊ วัดก็บอกเขาไว้เป๋นข้อแม้ แมสสูอย่าแก้ออกฮูดัง ห่างกั๋น 2 เมตร มันไปมีหยัง เขาใส่สตางค์บอกว่าวางหั้น ตุ๊เจ้าปันปอนแน่นอนปิดกั้น แมสใผแมสมันเกียมพร้อม เขากึ๊ดเติงหาไหว้สานอบน้อม ป้อแม่เขาหั้นมันดี สั่งหื้อปิดวัด มาเอิ้น มาอินดูผี อุ๊ยจั๋นอุ๊ยมี เปิ้นบ่ได้ เปิ้นบ่ดีไห้ มาเต๊อะศรัทธา ทำบุญตานกั๋นก็ได้ ตานแล้วรีบไปฟั่งปิ๊ก พ่องมาเป๋นถุง ตานโวยเนียนแน็ก เอาวีรับได้แตนมือ พ่องว่าตานนั้นส่งผ่านมือถือ ความคิดกระบือเจื้อถือบ่ได้ สั่งผ่านแกร็บมา กูนาใค่ให้ มันบ่ใจ้ไทยเมืองแต๊ เฮาจ้วยกั๋นเอามันจ๋นแป๊ มันก็จะแก้หื้อดี ไปกั๋วมันล้ำ เหมือนเปิ้นกั๋วผี ต๋นตั๋วมันมี กี่ขาแต๊เจ้า กี่ขาแต๊เจ้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นนิทัศนะอุทาหรณ์ ปฏิภรณ์ย้อนหื้อญาติโยมได้ยินได้ฟัง นำไปกึ๊ดพิจารณาเน่อ โดยว่าวันนี้เป๋นวันสังขารล่อง เป๋นจาใดพ่อง ฟังธรรมะประจ๋ำค่ำคืนของวันนี้ แต่เจ๊านี้ก็บ่ได้จัดรายก๋านช่วง 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมงนี้ เพราะอะหยัง ก็เพราะว่าตางเพเป๋นฟ้าเป๋นฝนก็ลึ่งตึ่งตั้งเนาะ สถานีบ้านเวียงก็ปิด สถานีสามยอดก็ปิดปิดดับดับเนาะ เพราะว่ามันอันตรายญาติโยม ก็เลยตัดปัญหาปิดไปเลยเนาะ ช่วงเจ๊า 6 โมงเถิง 7 โมงนี่ขึ้น ในตี้วันเนี่ยอาตมาภาพบ่ได้จัด แต่ว่าสวดสืบชะตาหื้อญาติโยมมาได้ 2 วันแล้วเนาะ 12 13 14 16 17 เนี่ยนะ 15 นี่บ่ตันแน่ 12 13 14 16 17 เนี่ย ตี 5 เถิง 6 โมงเนี่ยญาติโยมฟังสืบชะตาเนาะ ต้านเกิดอันใดก็ว่าไป อาตมาภาพก็จะสวดสืบชะตาหื้อ 3 วัน เต็มยศเลยนะญาติโยม เต็มยศเลย ประมาณ 45 นาทีเนาะ ตี 5 เถิง 6 โมงทุกวัน 12 13 14 16 แล้วก็ 17 15 นี่คงบ่ได้ เพราะว่าเขามาตานขันข้าวกั๋นเจ๊าญาติโยม 5 โมง 4 โมงป๋าย 5 โมงนี่พวกก็มากั๋นแล้ว โดยเฉพาะวันปี๋ใหม่เมืองนี่นะ ปี๋ใหม่เข้าวาสาออกวาสานี่เปิ้นจะทำกั๋นแบบนี้ ในส่วนของวัดจ๊างก๊ำก็มาเรื่อยๆ ญาติโยม บ่ได้เครียดได้เคร่งหยังมากมาย ใส่แมส อาตมาภาพก็ใส่แมส โยมก็ใส่แมสเหมือนกั๋น เฮาก็ต่างคนต่างมา เฮาหันกั๋นอยู่เนาะ จังหวัดละปูนนี่ก็มีเป๋นบางส่วน มันโดยมากคนเฒ่าคนแก่คนกิ๋นคนตานเนี่ย บ่ได้ไปไหน ญาติโยมอยู่กับบ้าน อยู่กับเหย้าเฝ้ากับเรือน วันนี้ก็เป๋นวันสังขารล่อง เตียวพัดปัดกวาดอะหยังก็อะหยังกั๋นมากมายอยู่แล้วนะ เฮาต้องไปกั๋วเหียเกินไป บางทีบางครั้งก็ทำหื้อเนี่ยหยังจ้างสักอย่างนะ เพราะฉะนั้น ทำใจ๋กั๋นเต๊อะ บ่เป๋นหยังแลนะ เปิ้นว่า ฟังกำศีลได้กิ๋นได้ตาน ฟังกำมารตึงบ่ได้ตาน ตึงบ่ได้กิ๋นนะญาติโยม ฟังกำศีลได้กิ๋นได้ตานนะ ฟังกำมารตึงบ่ได้ตาน ตึงบ่ได้กิ๋นเนาะ อันนี้เป๋นธรรมะเตือนจิต สุภาษิตเตือนใจ๋ อู้เอิญเจริญพรเนาะ โทรกั๋นเข้ามาเนาะ ช่วงนี้ก็ว่างเว้นจากภาระ ธรรมะสบายสบาย เพราะฉะนั้น 061 547 6539 นะ 061 547 6539 เพราะฉะนั้นญาติโยมสาธุชน เพราะฉะนั้นถือว่าได้กระทำบำเพ็ญสิ่งที่ดีที่งาม ก๋านดำเนินชีวิตของเฮาต้านตังหลายก็ไปต๋ามลำดับนั้นนะ โทรกั๋นเข้ามาเนาะ เป๋นก๋ำลังใจ๋ อยู่บ้านง่อมๆ เหงาๆ ก็โทรมาเนาะ 061 547 6539 หลวงปู่ครูบาพิชัยขาวปีเปิ้นบอกคาถาป้องกั๋นภัยว่า อะสะยักขังกุเลพุทโธ อะสะยักขังกุเลธัมโม อะสะยักขังกุเลสังโฆ อะสะเมตตายะสุเลสวาหายนะ อะสะยักขังกุเลพุทโธ อะสะยักขังกุเลธัมโม อะสะยักขังกุเลสังโฆ อะสะเมตตายะกุเลสวาหายนะ แหมรอบเนาะ อะสะยักขังกุเลพุทโธ อะสะยักขังกุเลธัมโม อะสะยักขังกุเลสังโฆ อะสะเมตตากุเลสวาหาย เจริญพรปี้น้องอุโมงค์ ฝนตกก่อตางปู๊น โอ้ แม่แลงนี่เป๋นบั้งเบ้งบั้งเบ้งเนี่ย ได้สัก 10% นี่ มีควายงัวย่ำเปี๊ยะแหละ กั๋วงัว ต๋อนเจ๊านี่ฟัง ถ้าฟังแอปอะ ตี้ส่งหื้อแม่น่ะ เอาฟังในแอปได้ ฟังเฟซได้เนาะ ฟังเฟซได้เนาะ เอาตี 5 เถิง 6 โมง เถิงวันละ 12 13 14 16 17 เนี่ยกะ ถ้าฟังเฟซได้ก็มันได้อยู่ จ้า จ้า โมทนาแม่เน่อ จ้า เพราะฉะนั้นญาติโยมตี้ฟังคลื่น 104 นี่ก็สามารถฟังในแอปได้เน่อ หรือฟังตี้อันเฟซบุ๊กไลฟ์ เปรียญเอกวัดราชน่ะนะ เปรียญเอกวัดราช ต๋อนเจ๊านะ ตี 5 เถิง 6 โมง ท่านก็เปิดวิทยุอยู่ในบ้านท่านน่ะ ท่านเยียะหยังก็ได้นะ ยกมือจบหัวเหีย ไหว้พระก็ไหว้ตวยกั๋นนะ อิมินา สะกาเลนะ สวะ อะระหัง สัมมา นะ แล้วก็นะมามิ พุทธัง คุณาสาคะรันตัง สมาทานศีลแล้วก็ อาตมาภาพก็จะสักเคเนาะ เปิ้นฮ้องว่าเจิญเตวดา สักเคหลวง เรียบร้อยก็นำพาญาติโยมไหว้พระ สวดมนต์ นะโมตัสสะ ภะคะวะโต นะ สวดมนต์แบบ เปิ้นฮ้องว่าเข้มๆ เนาะ ธรรมจักกัปปวัตตนสูตร มงคลจักรวาลใหญ่ นะโมเมเนาะ นะโมเม นะโมแปดบท รัตนสูตร ราจะโตวากรณีนะ โพชฌังคสูตรเนี่ย แล้วก็เมตตาหลวงนี่ก็สวดหื้อญาติโยมทุกวัน อินทจาตา อัตถิ อุณหัสสะ เภสัชชัง สิริทิฏฐินะ ชยาชนากถาเนี่ย อาตมาภาพนี่ใจ๊เวลาประมาณ 45 นาที วันนี้ก็สวดสืบชะตาหื้อญาติโยมเปิ้นมานึ่งรอบนะ ร่วม 20 กว่าคนนะ เปิ้นก็มาสืบชะตากั๋น ทำไปต๋ามนั้น ได้เรื่อยๆ นะ วันตี้ 15 นี่ก็ได้รอบนึ่งเนาะ ใผจะมาก็ ถ้าว่างเว้นนะ มาเต๊อะ แล้วก็วันตี้มันญาติโยมพร้อม ช่วงเทศกาลมันโควิดวุ่นวะวุ่นวาย เอาลูกเอาเต้ามา มาเต๊อะ เว้นวันเสียนะญาติโยม เดือน 8 4 3 70 เกี๋ยง 59 เสียติ๊ดกับจั๋นทร์ นี่ 60 เสียอังคารัง 3 71 เสียเสาร์กับหัส 4 8 12 เสียศุกร์กับปุ๊ดนะ เว้นศุกร์กับปุ๊ด อันนี้บ่ทำประจ๋ำเดือนนะ เดือนละ 2 วันนี่นะ มาเต๊อะ ก่อน 10 โมงของแต่ละวัน จะมาสืบชะตาก็ได้ โอ้ บ่สบาย เบญจเพสกา กะเดียวก็ยังอั้น กะเดียวก็ยังอี้ มาเต๊อะ ก็จะมีขันข้าวเหียขันนึ่ง สวยดอกไม้สี่สวย ขันตั้ง 109 บาทเนี่ย อื่นๆ ก็ 061 547 6539 061 547 6539 ส่วนญาติโยมตี้ใจ๊เบอร์ 086 187 5325 หลังปี๋ใหม่เนาะ หลังปี๋ใหม่ก็ใจ๊ได้ เพราะช่วงนี้ยังอยู่ในระหว่างตี้ว่ายังสามารถตี้จะซ่อมได้ แล้วปี๋ใหม่ก็คงจะได้เหมือนเดิม มีเถิงสองเบอร์นะญาติโยม เบอร์นี้เป๋นเบอร์สำรองต๋ามปกติเนาะ บางเตื้อสถานี ไอ้เครื่องส่งลิงก์มันบ่ดีก็ต้องใจ๊ออกวิทยุนะ แต่บ่ดีนี่เอามาสำรองเหียก่อนนะ 061 นั้นมันจะตัดเนาะ ตัดโดยอัตโนมัติของมัน 086 อะนะ มันจะตัดโดยอัตโนมัติของมัน เพราะฉะนั้นถือว่าเฮาก็จ้วยกั๋นประคับประคองกั๋นไป แต่ตี้สำคัญจะไปลืมเน่อ เป๋นเจ้าภาพ ป้านลมหรือใบระกานะ ยังบ่มีเจ้าภาพเตื้อ ยังแถม 22 ชุดนะ ชุดละ 4,500 บาท 4,500 บาท เจ้าภาพป้านลมหรือใบระกานะ 22 ชุด ชุดละ 4,500 บาท นาคตันหรือคันทวย 28 ตั๋ว ตั๋วละ 3,500 บาท ได้เรื่อยๆ นะญาติโยม วันตี้ 1 พฤษภา จะได้รวบรวมปัจจัยแถมรอบนึ่งเน่อ มีกิ๋นมีตาน อาตมาภาพจะตั้งต้นไว้ 17,557 บาทเนาะ 17,557 บาท อันนี้ฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ปอกกั๋นต่อๆ กั๋นไป วันตี้ 1 พฤษภา เป๋นวันแรงงานนะญาติโยม มีกิ๋นมีตานตวยกั๋นเน่อ นะ อันนี้เรื่องกุฏิก็เหมือนกั๋น วันสองสามวันนี้ศรัทธาเปิ้นยั้ง จะเริ่มเข้าวันตี้ 17 ปู้นน่ะ แต่ก็คงจะประมาณ 50 เปอร์เซ็นต์นะ เดี๋ยวนี้นะ 50 เปอร์เซ็นต์ หน้าต่างประตู๋เหล็กประตู๋หยังก็มีเจ้าภาพฮับหั้นฮับนี่กั๋นมาเป๋นระยะระยะ กระเบื้องบ่ได้ซื้อ เพราะว่ามันมีนี่อยู่หลาย ซื้อเหล็ก ซื้อหลา ซื้อไม้หยังมาเสริม เสริม เสริมหั้นเสริมนี่ ก็บ่าเดี่ยวนี้ก็หมดไปแล้ว 450,000 กว่าบาท ญาติโยม งบประมาณตี้มีก็ประคับประคองกั๋นไป เตาะตะต้วมเตี้ยมกั๋นไปนะญาติโยม มีโอกาสก็มากิ๋นมาตานกั๋นเน่อ ครบรอบวันเกิด ครบรอบวันต๋าย ครบรอบวันสำคัญของต้านเนาะ มีโอกาสก็กิ๋นกิ๋นตานตานก็ได้ ก๋านแป๋งโฮงหื้อตุ๊เจ้าพระเณรอยู่ บ่ได้มีบ่อยนะญาติโยม กุฏิหลังนี้ใจ๊เวลาอยู่กั๋นมา 54 ปี๋ มาแป๋งปี๋เนี้ยญาติโยม ไม้บางอย่างก็ดีอยู่นะ ไม้บางอย่างก็ดีอยู่นะ เพราะฉะนั้นอันนี้ก็ถือว่าเป๋นมงคลอย่างยิ่ง อาตมาภาพนี่ได้มาอยู่วัดจ๊างก๊ำนี่ก็ปี๋ เริ่มแป๋งตั้งแต่ปี๋ 47 นะ ปี๋ 47 นะ 47 แป๋งพิพิธภัณฑ์ล้านป๋ายเนาะ 47 ถ้าท่านมาก็มาแป๋งห้องน้ำ ซื้อตี้ดินตังหน้าวัด บูรณะหั้นบูรณะนี่ก็ร่วม 15 ล้านป๋ายละ ญาติโยมตี้มาแป๋งหั้นแป๋งนี่นะ กึ๊ดเป๋นมูลค่า บ่ใจ้สตางค์เฮาละ สตางค์ญาติโยมเนาะ ปี๋ 2558 ก็โยมเปิ้นมาแป๋งศาลาหลังนอกคือ 4 ล้านป๋าย อันนั้นเปิ้นมาทำโดยบริสุทธิ์ใจ๋ เปิ้นได้ยินได้ฟัง เปิ้นก็มาถามหั้นถามนี่ ถามจุดประสงค์และเป้าหมาย ก็เป๋นตี้ประดิษฐานพระเจ้า 108 พระเจ้า 108 อุ้มบาตรเหมือนกั๋นหมด ญาติโยม มีโอกาสก็มาผ่อได้นะ อุ้มบาตรรอสายทานศรัทธานะ ทางแล้วคือเป๋นตี้ไหว้ตี้สา เฮาจะหันแต่บาตร 108 แต่พระเจ้า 108 นี่มีตี้เดียวนะ ตี้เดียวตี้สมบูรณ์แบบ มาดูกั๋นได้ มีโอกาสก็แวะกั๋นไป แวะกั๋นมาเนาะ วันนี้สมสมัยได้เวลา ขอปันโจคอวยใจ๋หื้อญาติโยมเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก มงคลเลิศแล้ววันสังขารล่อง 13 เมษา สาธุชนป้อออกศรัทธา อุปาสกะ อุปาสิกา จุใหญ่น้อยใหญ่นิ่ง ได้กระทำบำเพ็ญคุณงามความดี สร้างตานะ ศีละ ภาวนาปารมีหื้อเกิดกับตั๋วกับต๋น บุญกุศลดังกล่าวจุ่งอ่อยหน้าเป๋นตบะเดชะ เป๋นพลวปัจจัยอภิบาลประทานพร ญาติโยมสาธุชนหื้อหลับเป๋นสุข ตื่นเป๋นสุข วันพูกเมื่อเจ๊าตี๋ 5 เถิง 6 โมง ฟังกั๋นได้เนาะ เฟซบุ๊กไลฟ์สด ส่วนแห่งเปรียญเอกวัดราษฎร์โดยทั่วกั๋น รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา อายุ วัณโณ สุขัง พลัง ขอเจริญปอน อำเภอป่าซาง